พี่น้อง วันที่ 30 มิถุนายน 2569 ครบรอบ 43 ปี หัวหน้าโจ ยมนินทร์ หัวหน้าสาวน้อยเพชรบ้านแพง พี่น้องเอ๋ย ความจริงปีนี้ลาวว่าลาวบ่ได้จัดเด้ บ่ได้ไปเชิญผู้ใดอะไรทำไมมาพิเศษ มีแต่พี่แต่น้องเพื่อนพ้องกัน เพราะรู้ว่าเขาเจ้ายาก ช่วงนี้เพิ่งหวงแต่ปิดฤดูกาลไปหว่างวันที่ 27 มิถุนายนน่ะ พี่น้องเอ๋ย ส่วนใหญ่นั่น วันเกิดของหัวหน้าโจนี่เพิ่นสิจัดใกล้ๆ กันกับมื้อปิดฤดูกาล พี่น้องเอ๋ย ปีนี้ก็ปิดฤดูกาลไปเมื่อวันที่ 27 มิถุนายนที่ผ่านมา พี่น้องเอ๋ย แล้วก็เลยบ่เอิ้นว่าจัดดอกเนาะ เอิ้นพี่เอิ้นน้องมากินข้าวนำกัน ความจริงก็ ว้าย มาหลายผู้หลายคนนี่ พี่น้องเอ๋ย ว่าบ่จัดข้อยกัน คันสำหรับข้อยก็ว่าจัดล่ะแหม อันศิลปินหลายผู้หลายคนก็อวยพรลาว พี่น้อง ทั้งอิหยัง ทั้งโซเชียลก็หลาย บอสโนดก็มา เฮียหน่อยก็มา โอ้ย ศิลปินหลายผู้หลายคน พี่น้องเอ๋ย เพราะว่าลาวเป็นผู้กว้างขวางในวงการหมอลำเฮาเนาะ บัดนี้ลาวมาโพสต์คลิปคลิปหนึ่ง ลาวว่าอยากให้ทุกคนมาอวยพรลาว พะนะว่านั่นน่ะ ข้อยก็เลยมาอวยพรหัวหน้าโจ ยมนินทร์ หัวหน้าหมอลำเพลินที่ยิ่งใหญ่ที่สุดในปัจจุบันนี้ คณะหมอลำเพลินมันเหลือบ่จักคณะนี่ พี่น้องเอ๋ย นี่ละหัวหน้าโจนี่ละมาพาให้หมอลำเฮาฮุ่งเฮียงเหลียงเหลี่ยม ก่อนหน้านี้หมอลำเราอยู่ในยุคที่ว่า โอ้ ตกต่ำพอสมควร พี่น้องเอ๋ย พอหัวหน้าโจเอาโซเชียลมาเข้าใส่ในวงการหมอลำเนี่ย เฮ็ดให้หมอลำเรากระหึ่มขึ้นมาอีกรอบ วัยรุ่นวัยอื่นๆ ที่ไม่เคย แต่ก่อนดูหมอลำมันมีแต่ผู้เฒ่าดู บัดนี้พอแต่โซเชียลเข้ามา เด็กรุ่นใหม่ที่ไม่เคยดูหมอลำเขาก็มาดูหมอลำ บัดนี้พี่น้องเอ๋ย ทำให้วงการหมอลำเรากว้างขวางขยายขึ้นไปอีก บัดนี้พี่น้อง คณะต่างๆ ก็มาเล่นโซเชียลตามหัวหน้าโจนี่แหละ ต้องเรียกว่าหัวหน้าโจเป็นมือต้นๆ คนแรกๆ ที่เริ่มนำโซเชียลเข้าสู่วงการหมอลำ ทำให้วงการหมอลำเรากระหึ่มจนฮอดทุกวันนี้ พี่น้องเอ๋ย กะสุขสันต์วันเกิดเด้อหัวหน้าโจเอ้ย ให้เจริญเจริญ ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไถ่ ให้ได้อยู่บ้านป่าหลังใหญ่ปราสาทเงินปราสาทคำ ค่อยข้าแห่นำเป็นหมื่นเป็นแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลังเด้อ สาธุ เนี่ย อันให้แข็งแรงแข็งแรงพร้อม ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือ อายุยืนฮอดร้อยจนสิ้นศาสนา สุขสันต์วันเกิด แฮปปี้เบิร์ธเดย์ หัวหน้าโจ ยมนินทร์ หลายผู้หลายคนก็ไปอวยพร พี่น้องเอ๋ย นอกจากคนไปอวยพรแล้ว ก็มีคนไปลาลงพร้อม ข้อยเห็นคนไปลาลงมื้อนั้นสามคน พี่น้องเอ๋ย ผู้ไปลาลงนี่ก็ โอ้ย ถือโอกาสดีจังเนาะ ไปฉลองวันเกิดพร้อม แล้วก็ไปขออนุญาตลาลงพร้อม เพราะลาลงมื้อวันเกิดนี่ โอ้ย อย่างน้อยๆ เพิ่นก็สิบ่ด่าปานใดเด้เนาะ แต่ว่าหัวหน้าโจลาวบ่ด่าผู้ใด ลาวก็เข้าใจน้องๆ สู่ผู้สู่คน ลูกๆ สู่ผู้สู่คน ก็อยากไปเจริญเติบโตในเส้นทางของเจ้าของ บางคนก็อยากไปอยู่วงลำขอนแก่น บางคนก็อยากไปเรียนหนังสือ บางคนก็อยากพักยกก่อน ลาวก็เห็นดีเห็นงาม อวยพรให้สู่ผู้สู่คน แจกของที่ระลึกให้พร้อมตั๊ว ยูพรีเมียมนะ สินค้าลาวขายดิบขายดีเป็นตาหน่าย ว่าสิเป็นครีมกันแดด ว่าเป็นสบู่ พี่น้องเอ๋ย ไก่ฮุ่งเฮียงเหลียงเหลี่ยม ให้เจริญเจริญเด้อ เสียงอื่นคนเก่าสู่ฟัง สวัสดีครับ สวัสดีครับ